결혼을 하려면 일단 잠버릇이 중요해요. 잠버릇. 왜냐하면 이국주 누나는 지금 솔로라서 혼자 자겠지만 결혼을 하면 누군가와 같이 자잖아요. 그렇죠. 저희 아빠가 그랬는데 제가 잠들고 나면 잠버릇이 너무 나빠서 좀 고쳐야 옆에 된다. 잘 수가 없다고 해서 안 그래도 제가 이게 걱정이에요. 저희 얌전히 자야 엄마가 돼. 어렸을 때부터 저한테 했던 말이 너는 코 고는 버릇 못 고치면은 너는 시집 가서도 넌 이혼당한다. 엄마가 항상 그랬었어요. 그거라요? 제가 코가 좀 코로 숨 쉬는 게 좀 안 좋아요. 그래서 만성비염 같은 거. 입으로 숨을 이렇게 코 고는 거는 이게 코 고는 거잖아요. 이게 아니라 저는 입으로 숨을 쉬어서 이거요. 야, 이 소리. 이게 웬만한 찜질방 수면실에서 나는 소리거든요. 몸부림은 없어요. 몸부림은 없는데 차라리 몸부림이 나요. 몸부림이 나요. 혹시 자기 소리에 놀라서 깬 적 있어요? 있죠. 있죠? 이거 있죠. 있다니까. 누구야? 그렇죠. 한 번씩 확인을 하고. 누구야 한다니까. 아무도 없어요. 혹시 전 자주 그래요. 아, 자주 그러지. 그 아내분은 뭐라고 하세요? 근데 되게 미안한 게 뭐냐면 초반에 좀 어떻게 버티고 잤나 봐. 근데 피곤한 날에 더 오니까 그냥 녹음을 한번 해줬더라고요. 그러니까 이게 뭐 이게 아니라 이런 소리 그냥 이런 소리. 맞아. 소리 지르는 거랑 똑같아. 그냥 이게 아니라 이런 거 공감하기 싫은데 진짜. 계속 누가 소리를 지르는 거야 옆에서. 그거 어떻게 자? 해. 미안. 근데 나 또 일어나 뭐 이런 게 미안해. 조용히 가서 거실에서 자더라고. 너무 미안한 거야. 저희 남편도 가끔 코를 골아서 코 골면 저는 바로 코를 막아버리거든요. 그러면 본인이 무슨 일이야 무슨 일이야 이러면 미안하네. 조용히 아무 말도 하지 않고 진짜 착하다, 최동수 아나운서. JTBC